އަޅުގަނޑުމެންގެ ޓާގެޓާ ހަމަޔަށް ވާސިލުވުމަށްޓަކާ އަދިވެސް އިތުރަށް ހަމަ ރައްޔިތުންގެ އެއްބާރުލުން ބޭނުންވޭ. އެކަށީގެންވާ ވަރަށް މިތަނަށް ރައްޔިތުން ވަޑައި ސޮއި ކުރައްވަމުން އެބަ ގެންދަވާ. ދެން މި ހަރަކާތަކީ އަޅުގަނޑުމެން އާދިއްތަ ދުވަހާ ހަމަޔަށް ކުރިއަށް ގެންދާނެ ހަރަކާތެއް. ކޮންމެ ދުވަހަކުވެސް ހަވީރު 4ކުން ރޭގަނޑު 11 ޖަހަންދެން އާޓިފިޝަލް ބީޗުގަ އަދާލަތު ޕާޓީއަށް ސޮއިކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް އެ އިންތިޒާމް ހަމަޖެހިފަ ހުންނާނެ.